মুসা আলাইহিস সালামর মা খুশি অইয়েরে দুঁর আরম্ভ গরি দিয়ে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম বলে চোখ দিয়েরে চাই দেখি, ঘরত মাঝে মা আইয়েরে ফোয়া কেমন খুশি অইয়ে। মায়ে আইয়েরে বইয়েরে ফোয়ারে কোলত মাঝে লই দুধ যেত্তে লাগাই দিয়ে, মার কলব ঠান্ডা, ফোয়ার হাঁদানি বন্ধ। সুবহানাল্লাহ। سارے عالم کے لیے جو پالنے والا خدا، خاص اس کے واسطے ہے جملہ تحمید و ثنا۔ মুসা আলাইহিস সালাম দুধ হার, মা খুশি অই গিয়ই। ফেরাউনে হদ্দে আঁর ঘরগান ঠান্ডা অইয়ে। ফোয়া ইবা লই যাইয়েরে ফাল গই। মাসে মাসে রাষ্ট্রীয় কোষাগারত্তুন তোরে আঁই বেতনর ব্যবস্থা গরি দিয়ুম। ফোয়া হার? মার। যার ফোয়া তে দুধ হাবার, আবার রাষ্ট্রীয় কোষাগারত্তুন টিঁয়ার ব্যবস্থা গরি দিয়ে দে হনে? রবে। হনে গরি দিয়ে দে? আল্লাহ গরি দিয়ে, রব। এই মুসা আলাইহিস সালামে মা মানিত ফাইজ্জে দে, ফোয়ারে ঘুরাই ফেরাউনর এন্দি আনি, ফোয়া বাঁচাইয়ে, রিজিকর ব্যবস্থা গরি গিয়ে। এই রব শব্দ ইবা আঁই উদ্দা অনে যদি মানিত ফারি দে অই, আঁরে উদ্দা অনরে দুনিয়াত থাকা অবস্থাত জন্নতর সার্টিফিকেট দিবো দে হনে? এতল্লা বলি আজিয়াত্তুন নিজর মনে মনে খেয়াল গরো গই। আঁই বিদেশত যাইয়েরে ঘর ফালিদ্দি নয়, চুরি গরিয়েরে ঘর ফালিদ্দি নয়, আঁর হামর দ্বারায় ঘর চলেদ্দে নয়, আঁরে ফালন গরেদ্দে আল্লাহ, আঁর দুনিয়ার মাঝে যা মানুষ আছে বেগ্গুনরে ফালিবো দে আল্লাহ। যে সমত মাঝে যিয়ান লাগে, ইয়ানর ব্যবস্থা গরিবো দে হনে, বড় গরি হঅ চাই। إن الذين قالوا ربنا الله ثم استقاموا، ثم استقاموا. দিলর ভিতরে মজবুত গরিবো অই ফারে। এই সমত মাঝে কি হাম অইবো? যা সমস্ত মানুষ অলে কলবর ভিতরে আল্লাহ যে রব, ইয়ান বোয়া গরাইত ফারিবা, ইয়ানর মাঝে অটল থাকিবা, মানুষ ইবার জীবনর মাঝে কি অবস্থা অইবো? এই মানুষ ইবা যে সমত মাঝে হায়াত শেষ অই যাইবো গই, আঁর যদি হায়াত শেষ অই যাগই, অনর হায়াত্তান যদি শেষ অই যাগই দে অই, নির্দিষ্ট অবস্থাত মাঝে আঁত্তুন, অনত্তুন, দুনিয়াত্তুন যাগই ফরিবো। মউতর স্বাদ বিয়াগ্গুনত্তুন গ্রহণ গরা ফরিবো। এই মউত যেত্তে আই যাইবো গই, এই সমত মাঝে কি অবস্থা অইবো হইত ফারনি? আঁর হল্লাউয়া, অনর হল্লাউয়া উত্তর মিক্কা দি ফেলাইবো, ঠেংগিন দইন মিক্কা গরি দিবো, ভুড়িগোল দুনুয়া বাঁধি দি ফেলাইবো, আত্তিন সোজা গরি ফেলাইবো, চোখ দুনুয়া বড় বড় অই যাইবো গই, মুখখান খুলি যাইবো গই, জিব্বাগান ফুয়াই যাইবো গই। আত্মীয় স্বজন বিয়াগ্গুনে ডাক মারি হইবো দে, ভাই আইসো না। এই আঁরার আত্মীয় স্বজন দুনিয়াত্তুন যার গই, মহব্বতর মানুষ দুনিয়াত্তুন যার গই। হনকিয়ে ডালিমর চিবি আর রস বাইর গরি হইবো দে এক চামিচ হাবাই দে। হনকিয়ে হইবো দে নয়, জমজমর ফানি এক্কানা গরি হাবাই দে। চামিচ হাডি হাডিয়েরে গালর ভিতরে দের। এডে ভিতরে ন গলের, আর গলিলেও জিব্বা ফুয়াই গিয়ে দে ইয়ান আর তস ন আইয়ের। মানুষ ইবার গড়গড়ি আরম্ভ অই গিয়ে। কিচ্ছু হই ন ফারেদ্দে মানুষ। এই সমত মাঝে কেন গরি গিয়ুম? ও বে বন্ধু অল, ইদ্রিস কান্দলভী সাব রহমতুল্লাহি আলাইহি কিতাবর ভিতরে লেইক্কে, যে সমত মানুষত্তুন সকরাত শুরু অয়, এই সমত মাঝে কেন অবস্থা অয়, আল্লাহর পয়গম্বরে বয়ান ফরমাইয়ে দে, জরন ছাড়া জিয়াতা ছঅলর চামড়া খুলি ফেলাইলে, ছুলি ফেলাইলে, যেইল্লা হষ্ট অইবো, তার চাইতে বেশি হষ্ট সকরাতত দে মানুষ ইবাত্তুন অইবো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম হইয়ে দে, যদি এরে গরম ফানির ভিতরে যেই ফাকিরে যদি এরে ঢাকনা বন্ধ গরি দে দে অই, ইবাত্তুন যেইল্লা হষ্ট অইবো, তার চাইতে বেশি হষ্ট অই যাইবো গই। এতল্লা এ বে বন্ধু অল, মানুষ ইবাত্তুন বেশি হষ্ট অইবো। এই সমত মাঝে কেন গরা ফরিবো? এই সমত মাঝে দুইয়ান আমল, এক্কান অইয়ে দে সূরা ইয়াসিনর তেলাওয়াত। আঁই যদি মরি যাই গই দে অই, ফোয়াগুন তো এতিম অই যাইবোই। বাপ হইয়েরে হারে ডাকিবো? এতিম ফোয়ার তো হনো দাম নাই, সমাজত মাঝে হনো সম্মান নাই। হালিয়াত্তুন লতি আঁর বউরে বেয়াগ্গুনে হইবো দে লারি, জামাই কে ফেলাইয়স, এইল্লা হই মানুষ অলে ঠেসারাইবো, মাইয়াফোয়া অলে বন্যাই গরিবো। আর হতদিন বাদে হইবো দে ঘর ইয়ানত মাঝে ন যাইস, নাস্তিয়া ধরিগি, ইবা জামাই কে ফেলাই দে মাইয়াফোয়া, মরতফোয়া চামা ফইল্লে ইবা কে ফেলাই, এই ঘরত মাঝে ন যাইস হইয়েরে বউরে লারি ডাকিবো দে বেয়াগ্গুনে। আঁর বউর ইজ্জত ন থাইবো, মা বাফর সেবা হনে গরিবো, ফোয়া অলর সেবা হনে গরিবো? মানুষ ইবা টেনশনত মাঝে বাজি গেইয়ে। আবার 80 বছরর হায়াতর হিসাব যদি আল্লায় তোয়াই দে বই, আঁই কেনগরি দিয়ুম, মাত্তুন তো দিবার হনো ফথ নাই। এই সময়ত মাঝে মা বাফ থাকিলে ইতারাও হাঁদের, মানুষ বিয়াগ্গুনে যার যার হাঁদের, যার যার হাঁদের। আল্লায় বলে হইবো দে, যেই মানুষ্যুয়া আরা জীবন ভর আমি আল্লারে রব মানি লইয়্যি, এই মানুষ্যুয়া আজিয়া মরি যার গই দে বেশি পেরেশানিত আছে। এ ফেরেশতা যা, যা, যা। আর 70,000 ফেরেশতার এক জমাত আল্লায় বলে ঘরত মাঝে ফোঁছাইয়েরে হইবো দে, ألا تخافوا ولا تحزنوا وأبشروا بالجنة. বন্দা, হিসাবল্লাই ন ডরাইস, আল্লাহ তোরে হিসাব সহজ গরি দিবো। সহজ হিসাব মানে কি? আল্লাহর রসুলে হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে দোয়া শিখাই দিয়ে, ও আয়েশা, যে সময় মেদে আত্তান তুলিবা, এ সময় মেদে দোয়া গরিবা, اللهم حاسبني حسابا يسيرا، اللهم حاسبني حسابا يسيرا. ও আল্লাহ, আঁর হিসাবখান সহজ গরি দন। সহজ হিসাব গইল্লে আল্লাহ বলে কিয়ামতর ময়দানত কাফের অলর হিসাব গরিবো দে খুল্লুম খোলা, ইমানদাররে বলে ডাকিয়েরে আল্লাহর গাছ সাইডদি লই যাইবো। এবার হাছা হাছি আনিবো। আনিয়েরে কি হইবো? এ বন্দা, এক্কেনা গরি চা চাই। এ হাম এগিন তুই গরি গেছ না? ও আল্লাহ, হনো সন্দেহ নাই, বেয়াগ্গিন আঁই গরি। ঠিক আছে, হনো অসুবিধা নাই। তুই অইয়স যে বন্দা, আমি অইলাম দে আল্লাহ। এইল্লা হইয়েরে আল্লাহ হইবো দে, আমার নাম রহমান, আমার নাম অইয়ে দে রহিম। বন্দা যা, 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 আমি তোরে বেলা হিসাব জন্নত দান গরি দিলাম। اے خدا پوش دو عالم تو ہے رحمان و رحیم، ہم گنہگاروں کے حق میں تو ہے غفار و کریم، ہم گنہگاروں کے حق میں تو ہے غفار و کریم۔ اے خداوند جہاں، اے لم یزل ولا یزال، مالک و مختار تیرے ذات ہے اے ذوالجلال۔ مالک و مختار تیرے ذات ہے اے ذوالجلال۔ کر عطا ایمان صادق، الفت اسلام دے۔ حق نگر چشم بصیرت، ذہن نیک انجام دے۔ حق نگر چشم بصیرت، ذہن نیک انجام دے۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। এক নম্বরত আল্লাহর শুকর। আল্লায় আঁরারে মাহফিলত আইবার তৌফিক দিয়ে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। দুই নম্বরত যারা মাহফিল এন্তেজাম গরিগি, বিশেষ গরি অত্র মাদ্রাসার মুহতামিম সাহেব এবং এ মাদ্রাসারে মহব্বত গরে দে মানুষ, মুহিব্বিন, মুতাআল্লিকিন অলর শুকর। আল্লায় হযরত মুহতামিম সাহেবর হায়াতত, সেহেতত বরকত দান গরক। যে সমস্ত মানুষ অলে দান দক্ষিণা গরিগি, মহব্বত গরের, আল্লায় তারার দানরে এবং মহব্বতরে কবুল গরক। এই মাদ্রাসার জরুরিয়াত আল্লায় গায়েবত্তুন ব্যবস্থা গরক। যা আলোচনা অইয়্যে এবং অইবো, বিয়াগ্গিন বুঝি এক নম্বর হইন্যা, দুই নম্বর উনইন্যা অলরে আমল গরিবার তৌফিক দান গরক। আঁরা ইয়ানদি বইস্যি দে যারা মানুষ অল আছি, দুনিয়াত বিয়াগ্গুনে চাই দে সুকত তাইবাল্লাই। দুক্কত তাকন, হষ্টত তাকন, ইয়ান হনিক্কা ন চায়। দুনিয়ার মাইনষে হতা ইয়ান বুঝিত ফারিয়েরে, ইবারে রাজনৈতিক স্লোগান বানাই। ফলনা মার্কায় দিলে ভোট শান্তি ফাবে দেশের লোক, এইল্যা হই স্লোগান বানাই। ভোট-টোট দিয়েরে শান্তি-টান্তি ফাইয়্যে না ইয়ান অনরা তো ভালা জানিবান, কিন্তু এনে মানুষ যে শান্তিত তাইক্তো চায়, সুকত তাইক্তো চায়, এ হতা ইয়ান রাজনৈতিক মানুষ অলে যিয়ান বুইজ্যে, ইয়ান আঁসা বুইজ্যে না মিছা বুইজ্যে? আঁসা বুইজ্যে। আঁরা বেগ্গুনে সুকত তাইক্তো চাই। সুক হডে ফায়? হন বাজারত বেচে দে? দোয়াজারি বাজারত সুক বেচে না? শান্তির আড়ত শান্তি বেচে না? ন বেচে? মানুষ সুকত তাইত ফারিবো দে, একগজা সুক ছাড়া হনো দুক নাই দে এক্কান জাগা, ইয়ানর নাম জন্নত। জন্নতর মাঝে হনো দুক নাই, একগজা আছে দে কি? সুক। আর সুক এব্বরও নাই, জাগা ইয়ানর নাম অইলদে জাহান্নাম। সুক আর দুক দুনিয়ান মিয়াইয়া আছে দে জাগার নাম অইলদে দুনিয়া। দুনিয়াত হনকিয়ে যদি একগজা হয়, আঁই সুকত তাইক্যাম, ফাইত্তো ন। হনকিয়ে যদি হয়, আঁই একগজা দুক্কত আছিলাম, ইয়ান হতা আঁসা অইতো ন। সুক দুক দুনিয়ান তাইবো দুনিয়াত। যাইবো। ফত্তে ফত্তে যদি এব্বেরে উল্ডাই ফেলায়, ডিগিরি বস্তাও বানি ফেলায়, ইতে সুক দুক দুনিয়ান তাইবো। টিঁয়া অত যদি দুনিয়ার মাঝে ন দোয়াড়ে, ইতাত্তুনও সুক দুক তাইবো। তইলে একগজা সুকত তাইত ফারিবো দে জাগা ইয়ানর নাম জন্নত। আর একগজা দুক্কত তাকে দে জাগার নাম জাহান্নাম। সুক আর দুক দুনিয়ান মিয়াইয়া তাকা ফরে দে জাগা ইয়ানর নাম দুনিয়া। জন্নতর মাঝে আঁরা সুকল্লাই যাইয়ুম। যাইত ফারিগম কেনে? আল্লায় হদুন মানুষরে স্পেশাল পাওয়ারে ইতারারে জন্নতত দি ফেলে। এক নম্বরত নবী রসুল, ইতারাত্তু হনো হিসাব কিতাব নাই, ইতারা গরগরে জন্নতত। দুই নম্বরত সাহাবায়ে কেরাম, বেগ্গুন জন্নতত। আচ্ছা, আল্লায় যদি সাহাবায়ে কেরাম বেগ্গুনরে জন্নতত দি ফেলায়, অনরা হনিক্কাত্তু হষ্ট লাইবো না অবো? ন লাইবো? সমস্ত সাহাবায়ে কেরাম জন্নতি। ইয়ান ঘোষণা আঁই দিয়ে দে ন, আল্লায় দিয়ে দে। যদি হনকিয়ে হয় নয় ও, ইতারা জন্নতত কে যাইতো? এই তোর বড়দিনে জাগা অইতে ন ইয়ান। জন্নতত হারে দিবো, ন দিবো, তুই কে বিচার গর? আল্লায় যদি ইয়ারে জন্নতর মাঝে সাহাবায়ে কেরামরে দে, তোর ক্ষতি কি? হনো ক্ষতি আছে না রো? তো তুই যেগিন হর, এই নয় দে গোয়ারায়। তোর রগ টেরা দে, হোয়ালর ফট খারাপ অইয়্যে দে। মাঝে মাঝে বউত কিয়ে যাইয়েরে ফাত্তরর মাঝে ঢুসা মারে। ফাত্তর ফাড়িবো দে না, তোর মাথাও ফাড়িবো দে। তুই যাইয়েরে হন দোজখত যাইবো, হন জন্নতত যাইবো। আল্লাহ জন্নত কে দের, তুই ঢুসা ঢুসি গরর দে না, তোর হোয়ালর ফট খারাপ অইয়্যে দে। এতল্লা যেহনো জাগাত ঢুসা মারন ঠিক ন। সমস্ত সাহাবায়ে কেরাম অলরে আল্লাহ জন্নত দি ফেলার, তোত্তু কে খারাপ লাগে? এতল্লা আঁরা ইন বইস্যি দে মানুষ অল, আঁরার দিলর ভিতরে আকিদা রাখি, সমস্ত সাহাবায়ে কেরামরে জন্নত দিবো হইয়ে দে হনে? ہر صحابیِ نبی جنتی جنتی، بوبکر عمر جنتی جنتی، عثمان و علی جنتی جنتی، ہر صحابیِ نبی جنتی جنتی۔ সমস্ত সাহাবায়ে কেরাম জন্নতি, আল্লায় জন্নতত দি ফেলাইবো। তো হুজুর, আঁরা কা? আঁরা জন্নতত ন যাইয়ুম না? ইনশাআল্লাহ, আল্লায় যদি দয়া গরে দে অয়, আঁরা বেগ্গুন জন্নতত যাইয়ুম না ন যাইয়ুম রে? চিন্তা কি অ? আঁরার ঘর হডে? আঁরার বড়দিন্না ঘর ইয়ান। ইয়ান ফাইয়্যে দে আল্লাহত্তুন। সেই হিসাবে আঁরার বড়দিন্না ঘরত ইনশাআল্লাহ আল্লাহ একদিন লই যাইবো। আশা আছে। তবে দেশর মাঝে বাফর ফোয়া দুই ডইল্যা থাকে। হদুন ফোয়া গম, আর হদুন ফোয়া কেনা হম গম। হারাফ দিয়ে ন হইদ্দে এরি। এন উনরে ঘরত মাঝে থাইলে এক্কা মাঝে মাঝে বেইজ্জত গরে। সহজে ঘরত মাঝে ইতারা স্থান ন ফায়। বন্দা যদি এক্কেনা হারাফ অই গিয়ে দে অয়, ইতারাও বড় বেশি আল্লাহর হাছে দাম ন ফায়। ফিডা তিডা হাই, ঘুরাই গারাই, একদিন হামোহাই জন্নতত আল্লাহ দিবো না ন দিবো রে বা? সহজে জন্নতত কেনে যাইয়ুম? হয়তো জিনিস কিনিবার সতি টিঁয়া লাগে, জন্নতত যাইবার সতি হাম লাগে। হামর বদলাত দুনিয়াত মাঝে হাম গইল্যে টিঁয়া দে, আল্লাহর হাম গইল্যে আল্লায় সোয়াব দে। সোয়াবর বদলাত মানুষ অলে জন্নতত যাইতো। জন্নতত যাইয়ুম, কেনে ফারিগিয়ুম? হদে হাম গরা ফরিবো, হদে লম্বা হাম ফাইত্তাম ন। কিয়া? হদে আঁত্তু বল হম দে। বল যদি হম অয়, হাম লম্বা দিলে ফাইত্তাম ন। হম হাম দিবা, গম গরি গরি গিয়ুম, জন্নতত যাইতে। আল্লায় হদ্দে বেশি লম্বা হাম গরা ফইত্তো ন, শুধু এক্কান গর গই। হামর মতো হাম এক্কান গইল্যে অয়। জীবনভর যদি হাম গরি গিয়ো, কিন্তু হামর মতো হাম ন অয়, জীবনভর গরিয়েরে লাভ নাই। হামর মতো হাম এক্কান গরি গিয়ো, ইয়ানে যথেষ্ট। আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমাদ্দে, বন্দা, শুধুমাত্র এক্কান হাম গরিয়েরে আঁই দুনিয়াত্তুন আঁই যাগো ন ফরিবো। দুনিয়াত্তুন নবী গেইয়ে গই, নবী তাইলে জিবরিলর মারফতে জন্নতর সার্টিফিকেট দিতাম। সাহাবায়ে কেরাম জন্নতর সার্টিফিকেট ফাইয়ে দে নবীর মুখত্তুন। আল্লাহ জিবরিলর মারফতে কোরআন শরীফর আয়াত বানাই দি, বন্দা, তুই যে সমত মেদে 1448 বছর ফর দিয়েরে আবি, এ সমত মেদে নবী ন থাইবো, এ সমত মেদে জন্নতর সংবাদ তোরে হনে দিবো? দুনিয়ার মানুষ জানি রাখো, এক্কান হাম যে মানুষে গরিবো, এই মানুষ ইবারে 70,000 রহমতর ফেরেশতা আল্লায় আসমানত্তুন নাজেল গরিয়েরে জন্নতর সার্টিফিকেট দিবো। সুবহানাল্লাহ। ایک رات میں بیٹھا تھا پریشان بہت تھا، اور دل میں خیالات کا طوفان بہت تھا۔ جنت کی طرف میرے خیالوں نے کیا رخ، بچپن سے وہاں جانے کا ارمان بہت تھا۔ وہ باغ و نہریں و محلات و حوریں، ہر عضو بدن پر میرے سبحان بہت تھا، ہر عضو بدن پر میرے سبحان بہت تھا۔ যে সময় মানুষ মারা যাইবো, 70,000 রহমতর ফেরেশতা নাজেল অইয়েরে হইবো দে, বন্দা ন ডরাইস, আল্লায় তোরে অনন্ত সুখর জাগা জন্নত তোল্লা বুলি রেডি গরি রাইক্যে। সুবহানাল্লাহ। হাম হবো না বা? এক্কান। আর সার্টিফিকেট দুনিয়াত থাকা অবস্থাত মাঝে আল্লাহ দিবে। হুজুর, হাম ইয়ান কেন বেশি লাম্বা অইবো বালা? ন, ন। এব্বেরে বাইট্টা হাম, গুরা হাম। ইয়ান কি? আল্লাহ ফরমাদ্দে, إن الذين قالوا ربنا الله. ثم استقاموا। হদ্দে আল্লাহরে রব মানিল। আল্লাহকে কি মেনে নাও? রব। আঁই উদ্দা অনে হয়তো, আঁই তো বুঝাই জানিম না, হই ন ফারি। আল্লাহরে রব মানিলন। এক নম্বরত রব শব্দ যিবা আল্লায় ব্যবহার গইজ্জে, ইবার মানি অইয়্যে দে দুই নম্বরত। কিন্তু আল্লায় রব শব্দ যিবা ব্যবহার গইজ্জে, ইবারে কেন গুরুত্ব দিয়্যে? অর্থাৎ দুনিয়ার শুরু অইতে শেষ, কোরআন শরীফর শুরু অইতে শেষ, মানুষর শুরু আর শেষ, সরব জাগাত আল্লায় ব্যবহার গইজ্জে দে শুধু রব। শুরু আর শেষ এক জাগাত কি ব্যবহার গইজ্জে দে বাফ? রব। কেনে? এক নম্বরত, আঁরা বেয়াগ্গুন আছিলাম দে আলমে আরওয়াহ, রুহর জগতত। আল্লাহ বেয়াগ্গুনরে আনিয়েরে এক্কা সম্মেলন গইজ্জে, রুহ সম্মেলন। এডে আইয়েরে ফুসার গরের, আলাস্তু, ইয়ার ফরগান হন না, বিরাব্বিকুম শব্দ আল্লাহ কি হইয়্যে দে ওয়া? রব। এরফর আল্লাহ কি হঅর? يا أيها الناس اتقوا ربكم الذي خلقكم। আল্লাহ মানুষরে বানাইয়্যে বুলি হঅর, এই জাগাতও আল্লাহ শব্দ ব্যবহার গইজ্জে দে রব। কোরআন শরীফর সর্বপ্রথম ওহী আঁরার নবীর হাছে সূরায়ে আলাকর সর্বপ্রথম 500 আয়াত। আল্লাহ কেন গইজ্জে? ইকরা বিসমি, ইয়ার ফরগান রাব্বিকাল্লাযী খালাক, রব। শেষ, আল্লাহ কোরআন শরীফ শুরু গইজ্জে দে সূরায়ে ফাতিহা। এডে আল্লাহ কি হঅর? আলহামদুলিল্লাহি রাব্বিল আলামিন। শেষ সূরা, সূরায়ে নাস, আল্লাহ এডে কি হঅর? কুল আউযু বিরাব্বিন নাস। নামাজ শুরু গইজ্জে ও বন্দা, আল্লাহু আকবার হইয়েরে। কেরাত ওয়াগাইরা বেয়াগ্গিন ফরিবা, রুকুত মেদে যেত্তে যাইবা, এত্তে উগ্গা তসবিহ ফরিবা। সুবহানা রাব্বিয়াল আযীম। রবর স্লোগান, রবর স্লোগান দিবা। এত্তুন উডি গিয়ো গই। এরফরে সিজদার ভিতরে যাইয়েরে সুবহানা রাব্বিয়াল আ'লা। এই জাগাত রবর স্লোগান। এডে আছে দে কি রব? রব। অনরার দেশত মানুষ মরি গেলে ওই, উন বানাইয়েরে হনো মিক্কা রাখি দে নাকি মেডি জাফাইয়েরে কবর দি ফেলায়? আঁই ন বুঝাই ন জানি। রাখি দে না দি ফেলায়? দি ফেলায়। যদি দি ফেলাই দে অই, কবরর ভুতরে গলাই দি মত্তরে, এডে ফেরেশতা দুয়া আইবো। উন আই ফুসার গরিবো দে, "What is your name?" এইল্লা হইবো দে না? কি হইবো? মান রাব্বুকা? সর্বপ্রথম প্রশ্ন, رب تیرا کون ہے، دین تیرا کیا ہے، یہ شخص کون ہے جو تیرا پاس ہے؟ رب تیرا کون ہے، دین تیرا کیا ہے، یہ شخص کون ہے جو تیرا پاس ہے؟ এই জাগাত ফুসার লইবো দে রব হন। শুরু আর শেষ, সরব জাগাত আল্লায় ব্যবহার গইজ্জে দে রব। এ বন্দা, দুনিয়াত থাকা অবস্থাত কলবত মেদে স্থান দিবি দে রবরে, অইন্য কিছুরে ন দিস। ও আল্লাহ, শুরু আর শেষে কোরআন শরীফর ভিতরে নমাজর মাইধ্যখানে এক জাগা হদ্দে রবর হতা, আবার মানি লইতে হদ্দে রবরে। রব মানি কি? ওই সত্তা যিবা নিস্তত্তুন হাস্ত গরে, যে সমত মেদে যিয়ান লাগে ইয়ান দিয়েরে মঞ্জিলে মকসদ ফইজ্জন্ত ফোঁছাই দে। নিস্তত্তুন হাস্ত গরিবো, আর যেতন যিয়ান লাগে ইয়ান দিয়েরে যেদ্দুর ফইজ্জন্ত ফোঁছা ফরে, এদ্দুর ফইজ্জন্ত ফোঁছাই দে দে, ইবার নাম অইয়্যে দে রব। কেনে বুঝিলাম? আঁই তো অনে ন আছিলাম। আঁরারে বানাইয়্যে দে হনে? আল্লাহ। দুই নম্বরত মার ফেডর ভিতরে আছিলাম, ফাইল্যে দে হনে? আল্লাহ। এডে নিয়াস লইবাল্লা জাগা নাই ও। এডে হামাইবাল্লা জাগা নাই, হাইবাল্লা দাঁত নাই, হইবাল্লা আওয়াজ নাই, কিচ্ছু নাই। এডে ভুতরে আল্লাহ 10 মাস 10 দিন রাখি দিয়ে। এত্তুন আল্লায় বাইর গরি, বাইর গরি অনরার দেশর মাঝে আইয়েরে কুরর ছাই মাতিত জানে, মাইনষর ছাই মাতিত জানে রে ন? মাইনষর ছাই মাতিত ন জানে। কুরর ছাই কুত হাইত জানে, আর মাইনষর ছাই মাছ হাইত জানে না? গরু গোস্ত কে? আজিয়া আঁরা ভাত হাইতে গেইয়ি দে, এডে গরু গোস্তর হারাং দিয়ে দে উগ্গা। তে এডে হতন ইক্কা টানের, হতন ইক্কা টানের। বড় মজা অইয়ে। এতল্লা মজা অইয়ে দে টানের দে রে। আঁই হইদ্দে হারাং দুয়া কেন দিলে আল্লাহ। গুরা ফোয়া অইলে মাত্তর গরু গোস্ত হাইত ফারিবো না? দাঁত নাই। এক কিনাত্তুন আরেক কিনাত অই ন ফারে, বল নাই। হইবেল্লাই আওয়াজ নাই, লড়িবেল্লাই বল নাই, হাইবেল্লাই দাঁত নাই। এ সমত মাঝে আঁরে দে অনরে ফালিবো দে হনে? ইবার নাম অইয়ে দে রব। শুধু মিয়া কেনগরি ফেইল্লে জানো নি? ভুক লাইগ্যে, হই ন জানর শুধু হাঁদিবা। অসুখ লাগের, হই ন জানর হাঁদিবা। শুধুমাত্র এক্কান হাঁদানি দিয়েরে যেদিগ্গিন সমস্যা আছে, বিয়াগ্গিন সমাধান গরিত ফারিবা। শুধুমাত্র এক্কান জিনিস, এই হাঁদানি ইয়ান দিয়েরে বেগ্গিন সমাধান। গুরা অবস্থার মাঝে আঁরাত্তুন হাঁদানি আছিল, চোগর মাঝে ফানি আছিল, হনো সমস্যা ন আছিল, বিয়াগ্গিন সমাধান আল্লায় গরি দিয়ে। যেদিন লতি আঁরা বড় অইলাম, চোগর ফানি মুছি ফেলাই, মুখর হাঁদানি বন্ধ গরি ফেলাই, দুনিয়ার মুসিবত বিয়াগ্গিন আডে গাডে আল্লায় জমাই দিয়ে আঁরাল্লাই। এমন হনো মুসিবত নাই আঁরাত্তুন, দিনদার হ, বদকার হ, যারাত্তুন নাই দে। در این دنیا کسی بی غم نباشد، اگر باشد بنی آدم نباشد. বিয়াগ্গুনত্তুন মুসিবতে ঘেরা। ও দুনিয়ার বেবন্ধু অল, এনগরি মুসিবতত্কে আঁই উদ্দা অনে বাজি গেলাম। কিয়ল্লাই জানো নি? ছোডবেলার সেই শিক্ষা আঁই উদ্দা অনে ভুলি গেইয়ি গই দে এতল্লাই। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম যারগই। ডাক মারি ফুসার গরের, আঁরা মা ফোয়া দুনোজন দুর্বল মানুষ, দুনোজনরে রাখিয়েরে হডে যর গই দে? আঁরা এডে তো খেতি হলো নাই, হানা ফিনো নাই, জনমানুষ হনো কিয়াই নাই। ফেলাইয়েরে হডে যর গই? নিজর ইচ্ছায় যর গই দে নাকি রবর ইচ্ছায় যর গই দে? ইব্রাহিমে হদ্দে, এ আঁর বিবি, আঁই নিজর ইচ্ছায় যাইদ্দি নয়, রবর ইচ্ছায় যাইদ্দি, এতল্লাই আঁই যাইর গই। এই মাইয়াফোয়া ইবা হদ্দে, তইলে যঅ গই যঅ, আঁরাল্লাইও দোয়া গরিগো, আঁরাও দোয়া গরিগো। আঁর রবে যদি অর্ডার দিয়ে দে অয়, তইলে হনো অসুবিধা নাই, আঁরারে লালন ফালন আঁরার রবে গরিবো। রব মানি লইয়ে দে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর মা। ইবা এমন রব মাইন্যে দে, মাইয়াফোয়ার জীবনত্তুন শিক্ষা গ্রহণ গরো। মাইয়াফোয়া মহিলা মাদ্রাসাত মাঝে, সভাত মাঝে আইস্যো দে মানুষ অল। মাইয়াফোয়া কেনগরিয়েরে আল্লারে রব মানি লইয়ে দে, মাইয়াফোয়ার জীবনত্তুন শিক্ষা গ্রহণ গরি লঅ গই মিয়া। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম দুনিয়াত মাঝে আইবার আগে আগে ফেরাউনরে হদ্দে, ফেরাউন, বনি ইসরাইলত মাঝে এমন উগ্গা সন্তান আইবো, যেই সন্তান অনর হুকুমত লই ফেলাইবো, যেই সন্তান এইয়নর বাদদি অনর ফেরাউনর রাজত্ব ন চলিবো, ইবা অনরে পরাজিত গরি দিবো। ফেরাউনে হদ্দে, এ গণক অল, এ ফোয়া ইবা অইবো দে হন সমত, কেনা গরি চঅ। ও আঁর ফেরাউন, আঁরার প্রভু, ফোয়া ইবা অইবো দে 2 বছরর ভিতরে। ফেরাউনে হদ্দে, ঠিক আছে, তইলে আজিয়াত্তুন জন্ম নিয়ন্ত্রণ কার্যক্রম শুরু গরো। হদ্দে হুজুর, ইবা হইল্যা? হদ্দে ফোয়া যেদ্দুগুন অইবো বেগ্গুন মারি ফেলো। আঁর বাজি মৌলানা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি হইতো দে, হয় দে ও আইয়ামে জাহিলিয়ত অথবা ফেরাউনর যে জমানা আছিল, হয় দে ইয়ানত মাঝে ফোয়া মারানির প্রথা শুরু অই। হয় দে বর্তমান সময়ত মাঝে ইতারাত্তুন বারা বড় বড় জালেম দুনিয়াত তৈরি অইয়ে। আঁরা বেগ্গুনে সন্ত্রাসী হইদ্দি ফেরাউনরে। ইবা ফোয়া মারি গিয়ে দে দুনিয়াত অনর ফরে। আর আঁরার দেশত মাঝে যেগুন ফোয়া মারি ফেলার উন অইবার ফরে ন, আগে। দুনিয়াত তো চাইতে ন দের দে। তইলে ইতে বড় সন্ত্রাসী অইয়ে নাকি আঁরা বড় সন্ত্রাসী অইয়ি রে বা? আবার এতল্লা হইতো দে, হয়তো এই জমানার জালেম অলে আগর জমানার আইয়ামে জাহিলিয়তরে ফেল গরি দি। ফেরাউনে হদ্দে জন্ম নিয়ন্ত্রণ শুরু গরো। হদ্দে কেন গরি? হদ্দে ফোয়া অইলে মাত্র মারো। মারিগম কেনে, হারত ফোয়ারে আঁরা জাইন্নাম কেনে? হদ্দে ফত্যেক ঘরে ঘরে উগ্গা ধরনি আর উগ্গা ফুলিশ দঅ। ফোয়া অনর ফরে ধরনিয়ে আইয়েরে ফুলিশরে হইবো। ফুলিশর হাম অইয়ে দে যাইগিরে মারি ফেলাইবো। ঠিক আছে? এডে ফোয়া মারা আরম্ভ গরি কি, মানুষ উগ্গা হদ্দে, "ও আঁরার প্রভু, ইন কি হাম শুরু গইল্লা?" হদ্দে কেনে দে? হদ্দে এইল্লা ফোয়া যদি মারাত ধরো দে, ওই হতদিন ভোট দিবেল্লা মানুষ, হতদিন বাদে ভোট দিবেল্লা মানুষ হডে ফাইবা? হাম গরাইবেল্লা মানুষ হডে ফাইবা? তো হদ্দে কেন গইত্তাম? হদ্দে ইয়া রাজত্ব বাঁচাইবেল্লা ফোয়া মারা ফরের। আবার ফোয়া মারি ফেলাইলে ভোট দইন্না ন ফাইয়ুম বুলি হর, ফাইয়ুম হডে, কেন গরিগম ইয়া? হদ্দে 1 বছর মারো, আর 1 বছর ন মারো, কে বন্ধ রাখো। হদ্দে ঠিক আছে। যে বছর বলে ন মারের, এ বছর আল্লায় ফাটাইয়ে দে হযরতে হারুন আলাইহিস সালাতু ওয়াস সালামরে। ফাটানর ফরে যে বছর মারের, এ বছর ফাটাইয়ে দে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে। অনে প্রশ্ন গরিত ফারন, কিয়া হুজুর, এন মুসিবতর সমত ন মারের দে এ বছর আল্লায় এক্কেবারে জইক্কা ফোয়া দিয়েরে দুনুয়া বাড়ি দুনিয়াত ফাটাই দিলে ন অইতো না? মারের দে বছর কে ফাটাইলো? আরে ভাই, যদি মারের দে বছর ন ফাটাই দিত অয়, তইলে আল্লার কুদরত বুঝা যাইতো না। আল্লাহ ফেরাউনর হাছে, নাউজুবিল্লাহ, আরি গিয়ে ফান লাইগতো না। আল্লার যে ক্ষমতা আছে, ইয়ান বুঝাইবার লাগি অইলো যে বছর মারের, এ বছর ফোঁছার। আল্লায় ফোঁছার। আল্লায় ফোঁছাইবার সমত মুসা আলাইহিস সালাতু ওয়াস সালামর ঘরর মাঝে ধরনি আছে, আবার ফুলিশও আছে। মুসা আলাইহিস সালাম দুনিয়ার মাঝে আইস্যে। আল্লায় ফরমায়, "ওয়া আলকাইতু আলাইকা মাহাব্বাতাম মিন্নি।" হদ্দে মুসা আলাইহিস সালামর চেহারা ইয়ান আঁই বানাইয়ি দে মুহাব্বতর হজিনা। যিতে চাইবো, ইতাত্তুন মুহাব্বত লাইবো। দোস্ত দেইলে মুহাব্বত লাইবো, দুশমনে দেইলে মুহাব্বত লাইবো। যেদুক্কুনে চাই, এদুক্কুনে মুহাব্বত লাগিবো। চেহারার ভিতরে মুহাব্বত দান গরি গিয়ে দে হনে? এ দুনিয়ার বন্ধু অল, আল্লাহ পাক পরওয়ারদিগারে আলমে মুসা আলাইহিস সালামরে মুহাব্বত দিয়েরে বানাইলো। অনর বাদদি যিবা ধরনি আছিল, ইবা হদ্দে, এ মুসার মা, ফোয়া ইবার চেহারার মাঝে এন গরি কেন মায়া, ইবারে দেইলে এন কেন মুহাব্বত লাগের? আঁত্তুন তো ফোয়া ইবারে মাইত্তো মনে ন হর। মুসা আলাইহিস সালামর মায়ে বলে ইবার আত্তান জোর গরি হদ্দে, অ বইন, আঁর ফোয়া যদি বাঁচাইত ফারো দে বই বেশি বড় হাম অইবো। বেশি বড় গরিয়েরে ন মাইত্তো। আর যদি ফুলিশে উনে দে অয় ঘরর ভিতরে আইবো। নিজর বুদ্ধিয়ে যেদ্দুর কুলার, এদ্দুর চেষ্টা গরিয়েরে চাইয়ুম। আত্তান বলে রক্ত মাখা আত লইয়েরে ফুলিশরে যে হদ্দে, এ ফুলিশ, ফেরাউনর টিঁয়া হাইয়েরে থাইক্কো দে মানুষ, ইতার ঘরর মাঝে উগ্গা ফোয়া অইয়ে, আঁর আতর মাঝে মারা গেইয়ে। আর তুঁই যঅ গই যঅ, ইবারে আঁই মেডির ভিতরে গারিয়েরে আই যাইর গই। ফুলিশে বলে ঘরর ভিতরে চেক ন গরে, ইয়াত্তুন আর রওয়ানা দি। এর বাদদি ফেরাউনে হদ্দে, ও গণক অল, আঁর রাজত্ব বাঁচাইবার লাই, খোদাই বাঁচাইবার লাই, বনি ইসরাইলর ফোয়া যিবারে মারিবার লাই, 2 বছর ফান ফোয়া মারিলাম। ই ফোয়া ইবা অইয়ে না চঅ, অইলে মরি গিয়ে না চঅ। ইয়ান যেত্তে গনা আরম্ভ গরি গিয়ে, ফেরাউনরে রিপোর্ট দেদ্দে, ফেরাউন, ফোয়া ইবা জন্ম লাভ গরি গিয়ে, ইবা বাঁচি আছে, ইবা মারা ন যায়। ফেরাউনে হদ্দে, কি হস? আঁই তো বুঝিলাম দে বাংলাদেশর বিয়াগ্গুনে ঘুষ খায় বুলি, ইয়াদে দিয়ার এগুনে তো ঘুষ খায়। বাংলাদেশর ফুলিশ অলে ঘুষ খায় দে হাম বেগ্গিনে অদে ন গরে। ইয়াদে দি আগে রাখি দি উনে তো ঘুষ খাতে দেখা যার। উনে হাম ন গরে দে বুঝা গেইয়ে। যদি গইত্তো দে অয়, ফোয়া ইবা বাঁচি থাইক্তো না রে ও। ডাইক্কে। অদে, হারে ঘরত ফোয়া আছে দে হনে ন চস। তাড়াতাড়ি খবর ল। ফুলিশ ইতে হদ্দে, আঁই এনে ন চাই দি। তাড়াতাড়ি 5-6 জন লই রওয়ানা দি। এই সমত বলে হযরতে মুসা আলাইহিস সালাম বইনর হোলত মাঝে খেলা হার। ঘরর মাঝে পুলিশ যেত্তে গইল্যে, বইনে হদ্দে, ইয়া কেনে অইবো, মরদ ফোয়া দেইলে তো মারি ফেলাইবো। আতিক্কে মিক্কে ভাইয়রে লই চুলার ভুতর ফেলাই দিয়ে। চুলার ভুতর ফেলাই যেত্তে দিয়ে, পুলিশে ভালা গরি চাই তাই চেক টেক গরিয়েরে গেইয়ে। মুসা আলাইহিস সালামর মা আইয়েরে হদ্দে, "অ ঝি, আঁর ফোয়া হডে?" হদ্দে, "মা, চুলার ভুতরে।" হদ্দে, "কেন গইজ্জো তুই?" হদ্দে, "কেন গইত্তাম?" হদ্দে, "পুলিশ হদুন আগিয়ে, আঁই এডে তোয়াইবাল্লাই হম্বল ফাইন্নে।" হদ্দে, "অ ঝি, যদি এরে পুলিশে আঁর ফোয়ারে বন্দুক মারি মারি ফেলাইতো দে ভাই, তইলে আঁই হমাস হম শরীল্লান বুকত মাঝে বাজাইয়েরে হাঁদি দিলে ফাইত্তাম। ইয়া চুলার ভুতর গলাই দিয়ে যে গুরা ছাই অই যাইবো, ফবের ফাইয়ুম হডে?" হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম চুলার ভিতরত্তুন ডাক মারেদ্দে বলে, "ও মা জননী, অনে কি আঁর দাদা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর হতা ন জানন না? নমরুদে আঁর দাদারে অগ্নিকুণ্ডর ভিতরে ফেলাই দিয়ে দে, آه که لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد. ও মা, আঁর দাদারে যেন গরিয়েরে আল্লায় এই অগ্নিকুণ্ডর ভিতরে আগুনরে জান্নাতর ডইল্যা গুলজার বানাই দিয়ে, শান্তিময় বানাই দিয়ে, আল্লায় ইবায় আমি মুসাল্লাইও এই অগ্নিকুণ্ড চুলা ইবারে আগুনর গোলা ন রাখে, জন্নতর টুকুরা বানাই দিয়ে, সুবহানাল্লাহ। آه که لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد. এ দুনিয়ার বন্ধু অল, এবার বলে মারে হদ্দে, এ মা জননী, অনে আঁরে আত্তান দিয়েরে চুলার ভিতরত্তুন তুলি লন। মুসা আলাইহিস সালামর মায়ে বলে আত দিয়েরে চুলার ভিতরত্তুন তুলি ফেলাইয়ে, তুলি ফেলানর বাদে চিন্তা গরেদ্দে, আজিয়া এনা ফোয়ারে বাঁচাইত ফাইল্লাম, হালিয়া কেন গরি বাঁচাইয়ুম? আতিক্কা অতর্কিত যদি এরে আই যাগই দে অয়, আঁর ফোয়ারে তো বাঁচাই ন ফারিগম। وأوحينا إلى أم موسى। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এই কিচ্ছা ইয়ান হনর বাদে মুসা আলাইহিস সালামর মা লই ফেলাইয়ে। মুসা আলাইহিস সালাতু ওয়াস সালামর মা চিন্তা গরনর সমত মাঝে আল্লায় অর্ডার দেদ্দে, মুসার মা, চিন্তা গরা ন ফরিবো। আমি আল্লাহ ধরনীর সাম্মদি পুলিশ থাকা অবস্থার মাঝে যেন গরি বাঁচাইয়ি, আজিয়া পুলিশ ঘরর ভিতরে গলনর ভিতরে ফরনত ফরদিও আঁই যেন গরি মুসা আলাইহিস সালামরে বাঁচাইয়ি, আমি আল্লাহ সামনদিও বাঁচাইয়ুম। ও মুসার মা, তোঁয়াত্তুন এক্কান হাম গরা ফরিবো দে, বাক্স বানাই ফোয়াউয়ারে দরিয়াত মাঝে ফেলাই দি ফেলো। হদ্দে, খোদা, তুঁই মাইত্তো চঅদ্দে না বাঁচাইতো চঅদ্দে, ইন তো ন বুঝির আঁই। হদ্দে, ন কা বুঝর? হদ্দে, হতা দুইয়ান যুক্তি দিয়ে না। আচ্ছা, বাক্স বানাই যদি ফোয়ারে ফেলাই দি দিবো, আচ্ছা, বাক্স ইবা অত খোলা রাখা ফরিবো, নইলে বাঁধা রাখা ফরিবো? খোলা রাখিলে আতিক্কা ঢেউর ফানি গলিলে, নৌকার ভুতর যদি ফানি গলে, তইলে ইয়ান ভাসিবো না ডুবিবো? ইতারা নৌকার নাম ধরি কি দে ন মাতের দে। হদ্দে হুজুর আবার হুক্কা দশা হুক্কা যায় হনে হইবো। আরে বেগ্গত নৌকার ডইল্যা কে মনে গরা অইবো? নৌকা যদি খোলা থাকে, ফানি যদি উঅরদি ফরে, তইলে নৌকা ডুবি যাইবো। আর বাক্স ইবা যদি এরে বাঁধা অয়, হ্যাঁ, বাঁধা অইলে দুই সুরত অইবো। অত গোড়া আগাগোড়া বাঁধা, হনো নিয়াস টিয়াস গলিবেল্লা জাগা নাই। এইল্যা যদি অয়, তইলে নিয়াস ন ফাইলে ফোয়াবে বাঁচিবো না রইবো? ন বাঁচিবো। আর যদি ফোল থাকে, এডে ফানি গলিবো না ন গলিবো? তো খোদা, ই কি হদ্দে, ইয়া কি মাইত্তো চঅদ্দে না নাকি বাঁচাইতো চঅদ্দে কি? বেশি ন মাতিস, যা, বাক্স বানাই ল গই যা। ঠিক আছে। বাক্স বানাইতে গিয়ে, ও মিস্ত্রি সাব, কি? হদ্দে, আঁত্তু উগ্গা বাক্স লাগে। হদ্দে, বাক্স কেন গরিবা দে? ও, তোঁয়ারে কি ইবা কিনে? হদ্দে, না, হোয়া ফরিবো। হইয়ে, হদ্দে, আঁত্তু উগ্গা ফোয়া আছে, ইবারে ফেলাই দিয়ুম। আজারা, হতা ইয়ান হই দে, হনে ইয়ান ন হইয়ো। দুনিয়ার মাঝে হনো হতা অল্প সমত যদি হনো মিক্কা তাড়াতাড়ি ছড়াই দিতো মনে হয়, এডে ওষুধ দিবা দে, হনে ইয়ান ন হইয়ো। হতা বুঝাই ন ফারি? একজনে বলে, ও চার দোয়ান মাঝে যাইয়েরে ন মাতি বই থাকি। চেয়ারা সুরত হালা। চার দোয়াইন্যার লগে যে ঘন ঘন হইজ্জা বাজের, অত চিনি কম, নইলে দুধ বেশি, এইল্যা তেইল্যা হই। ওডা তুই এনকা গরর আজি শেষ পর্যন্ত? অত ন মাতি ছোড মন দিল বেশি, ভাতর কি আমি কেউ কি গম নাই। কেনে অইয়্যে দে? হদ্দে হইত ফাইত্তাম ন। এক্করে লই গিয়্যে, অ ভাই, কি অইয়্যে দে হঅ চাই? হদ্দে ওডা এবে সতি বউরে সোয়ার উগ্গুয়া দিয়্যে, হই এবে সতি উগ্গুয়া হই ফেলাইয়্যে, মন্দিল বেশি হরাফ, চাইস হবরদার হনিকারে ন হইস। ইতে ঘরত আইন ন ফারে। টেলিফোন গরি কি, আক্কু হডে? হদ্দে ঘরত, গলিত দে না। হদ্দে ওডা হাম যে যিয়ান গইজ্জস বুলি হর, ঘরত কেনে গলর? কি হর ওডা? হদ্দে ন, শুকুরিয়া বাবা, তুই নি দে হতা কেনে অনে হনে হইবো? হদ্দে ইতারে তো হনিকারে ন হইতে হইলাম। হদ্দে আঁইও হনিকারে ন হইতে হইরি, একজনরে হই ফেলাইয়্যি। হনকিয়ারে হন হতা ন হইস, এইল্লা যদি হইয়্যে দে অয়, ইতে তাড়াতাড়ি হইবো। আচ্ছা, ঠিক আছে। আইগিয়্যে। মাইক লইয়্যে। ওয়া হার ঘরত মেডে ফোয়া আছে, হনে হইত ফারো। যদি ফেরাউনরে, বাদশারে হবর দঅ দে অয়, বড় মোটা অঙ্কর ফুরস্কার দেয়া যাইবো। মাইক লইলে হর। ইতে বাডাইল, তারফরে মাত্তুল, ইন তিন লইয়্যে যেত্তে আইয়্যে, এলান গরের। হদ্দে আঁই তো হইত ফারি হারত ফোয়া আছে দিয়া। তো গই ইতার মাঝে আজিয়া হাম গইল্লে 500 টিঁয়া দিবো দে। হই দিলে কমপক্ষে 50,000 টিঁয়া অইলে ন ফাইয়্যুম না? আচ্ছা, ঠিক আছে। ঠিক আছে, আঁই দেখি। ইতে আইলে হই দিবো দেরি। এডে হইতে যাইবো দে এই সমত মাঝে গাল্লারে তো ন খুলের। কিরে? ইতে হদ্দে, গাল কেন ন খুলের? ওদি মানে হনো ফোয়া বেলা বেয়াদবি গইত্তো চাইলে গাল ন খুলের নি? হান টানা, তওবা, জীবনে ন গরিয়ুম, এইল্লা বেয়াদবি কেনে গরে, এইল্লা ইনতে হইয়েরে, সাদে ও আ অইয়্যে। ইতে এক্কা এক্কা হর, মাতিত ফারে না সার, বেগ্গিন ঠিকঠাক গরি, হদ্দে ওডা কেনা ফইল্লে, শুয়ার হাইয়া বিক্কা গেইলাম ওই দে ভালা, আবার চাই, হইতে যাদ্দে আবার লাগিয়্যে। আবার লাগি, তে হদ্দে হতা, হদ্দে বেতালর। আবার হান টানা টানা হাইয়্যে, আবার আ গরেদ্দে আ গরে। মাতি তাতি চাইয়্যে, মাতা যার। হদ্দে দুইবার কেন ভুল অইয়্যে, আর বার যাই। আর বার যাইয়্যে সাধু আবার লাগি। তে হদ্দে হতা আঁসা, ইয়ান দি অইতো ন। আঁরার নবীর দাদা বলে, যেদিন আঁরার নবী জন্ম লাভ গইজ্জে, দেহেদ্দে কাবা ঘর উঁইত যারগই। যেইক্কে নবী আলাইহিস সালামর ঘর, ইক্কে ঝুঁকি যারগই। দুনিয়ার অবস্থা বিগড়ি যারগই। যাইয়েরে বলে দুঁরি ঘরত মাঝে সার। যাইয়েরে নাতি তাতি অইয়্যে দে, ইয়ান যেত্তে হবর ফাইয়্যে, ঘরর ভিতরে গইলতে অইছে আর, সাদে ঘরর দরজা বাঁধা। টুকর দঅ দরজা ন খুলের, কিন্তু এডে মেশকো আম্বরর ফানি বাইরে ঠেলিয়েরে গইলতে অইছে আর দে। এডে বলে লাম্বা মানুষ উগ্গুয়া এতিক্কা দরজা ঠেলা দিয়েরে ঘরত্তু বাইর গরি দিয়ে। নবী সালামর দাদাত্তু এক্কানা অসম্মানি লাইগ্যে। হদ্দে আঁর ঘরর মাঝে আঁরে এইল্লা বেইজ্জত কেনে গইল্লো? মাইনষরে যাইয়েরে হই দিয়ুম বই। হই দিয়ুম বই হদ্দে গালা মুখ বাজি। কিয়া? নবী অলর লয় বেয়াদবি গইল্লে ন সয় দে হনে? মানুষ ইবা হদ্দে, ও বাজিরে, ফোয়া ইবার লয় বেয়াদবি গরিদ্দে কেন মুখ ন খুলদ্দে ফাল্লার। বাফরে বাফ, আর অইতো ন। ঘরত গেইয়্যে, যাই উগ্গুয়া বাক্স বানাইয়্যে। বাক্স বানাই, ও মুসার মা, কিরে বাজি? হদ্দে বাক্স অইয়্যে, হদ্দে লঅ না। হদ্দে ফইসা হ টিঁয়া? হদ্দে ও ফইসা ন লইয়্যে। কিয়া? হদ্দে নয়, অনে ফোয়া উগ্গুয়ারে বাক্সত লই দরিয়াত ফেলাই দিবান বুলি হইয়্যন দে, আঁই ফোয়া ইবারে এক্কা চাইয়ুম দে। আগে হইলাম, আল্লায় ফোয়া ইবার মুখত মাঝে কি দিয়ে বুলি হইলাম দে উয়া? মুহাব্বতর হজিনা দান গরিয়্যে, ফোয়া ইবারে চাইয়েরে, আল্লাহু আকবার, মানুষ ইবা বলে হত মায়াত মাঝে ফরি গিয়্যই, ঠেঙর ফাতাত মাঝে যাই উগ্গুয়া চুমা দিয়ে, আল্লায় বলে মুখদি অটোমেটিক কলমা বাইর গরি দিয়ে, সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুসা কালিমুল্লাহ। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে বাক্সর ভিতরে রাখিয়েরে দরিয়াত মাঝে ফেলাই দিবো। ও মিয়া, আঁই কিতাবর ভিতরে দেইক্কি দে, অনরারে হই ফেলাইর। অনে ইয়ান দি বুইজ্জন দে, আল্লার হতা দে উনি ফেলন। কিন্তু ও মিয়া, চিন্তা গরো চাই, আজিয়া ফজরত মাঝে আঁরার বাড়ির সাইডদি আঁরার উগ্গুয়া চাচতো বইন, একদিন বয়সর মাইয়াফোয়া মারা গেইয়্যে। আর গত হাইল রাতর 11টা বাজে অইয়্যে, আবার 11টা বাজে মারা গেইয়্যে, তার ফরর দিন সকাল 11টা বাজে কফন আর দফন অই গিয়ে গই। মা বেহুঁশর ডইল্যা অই গিয়ই, বাপ হঅদে ইবা দুনিয়াত আছে না নাই এইল্যা অই গিয়ই। উগ্গুয়া গুরা ফোয়া, একদিন বয়স। এই ফোয়া মারা গিয়ে দে, মাইয়াফোয়া মানুষ ইবারে কবর দেদ্দে এই অবস্থা। জিয়াতা ফোয়া ঘরত্তুন মায়ে লইয়েরে বাক্সর ভিতরে রাখি দরিয়াত মাইদে বাই দিবো দে। কেমন হষ্ট লাইবো আল্লার। আঁই কেনগরি বুঝাইয়ুম, আঁর দিল্লান তো মার দিলর মতো নরম নয়। আঁর দিল্লান তো মুসা আলাইহিস সালামর মার মতো নয়। এই মুসিবতত আঁই ন ফরি, আঁই কেনগরি বুইজ্জুম। আইবে জার জার চোগর ফানি ফেলার। মুসা আলাইহিস সালামর বইন গুজরি গুজরি হাঁদের। যে মানুষ্যুয়া বাক্স বানাইয়ে মানুষ ইবায়ও হাঁদের। আর ভাই বইন বেয়াগ্গুনে হাঁদের। বাক্সর ভিতরে রাখি বেয়াগ্গুনে ধরি দরিয়াত মাইদে রাখনর বাদদি মুসা আলাইহিস সালামর মায়ে হঅদ্দে, এ মরিয়ম, আঁর মাইয়াফোয়া, ঘরত মাইদে ন আইস, আঁর ফোয়ারে যতক্ষণ ফইয্যন্ত দরিয়াত মাইদে বাক্স দেখিবি, এতক্ষণ ফইয্যন্ত চাই থাকিবি। হুক্কে হুক্কে যার ইয়ান ভালা গরি খেয়াল গরিবি। এবার যে সমত মাইদে দরিয়াত মাইদে বাই the, বাক্স ইবাই আস্তে আস্তে বাতাসর লয় বাজি বাজিয়েরে যারগই। ফেরাউনত্তুন বাঁচাইবার লাই মায়ে বাক্সত ভরিয়েরে দরিয়াত মাইদে বাই the. কিন্তু যেই বাক্সর ভিতরে মুসা আলাইহিস সালামরে রাইক্কে, এই বাক্স ইবা ঘুরিয়েরে ফেরাউনর রাজপ্রাসাদ যিক্কা, ইক্কা বলে আল্লায়ে ফোঁছাই দিয়ে। মুসা আলাইহিস সালামর বাক্স যাইয়েরে ফেরাউনর যিয়ানদি ঘর আছিল ইয়ানদি, আর রাজপ্রাসাদর সাইড দিয়েরে বাগান আছিল, সাগরর ফার আছিল, এই জাগাত মাইদে লাগি বই রই মুসা আলাইহিস সালাতু ওয়াস সালামর বাক্স অপেক্ষমান। আসিয়া এবং ফেরাউন দুনোজন এডে সাইর গরের। হঠাৎ গরি চেয়ারা যে সমত মাইদে মুসা আলাইহিস সালামর বাক্সর মিক্কা ফরিল, এই বাক্স ইবা চমকার, মুসা আলাইহিস সালাতু ওয়াস সালামর বাক্স ইবা তুলিবার লাই ভালা গরি তুলি ন ফারের। আর নবীর শান, নবীর মান কেমন গরি আল্লায় বাড়াইয়ে দে। বেশি গরি মানুষ লামাই ইবারে তুলনর বাদদি যে সমত মাইদে বাক্স খুইল্যে, চান সূর্যত্তুন বড় সুন্দর এক চেহারা আল্লায় ফেরাউনর সামনদি উন্মুক্ত গরি দিয়ে, সুবহানাল্লাহ। ফেরাউনে হঅদ্দে, বন্দুক আন। কেন বন্দুক আন? হঅদ্দে ফোয়া ইবা মারিবো দে আঁরে ইয়া। বেটারে তে মারি ফেলাতি। আসিয়া কি হঅর? যেডে শয়তানি ন গরি গেছে। ইন কি হতা হঅদ্দে? এন ফোয়া গুরা মিক্কা ফোয়া, কিছু ন জানে ফোয়া জানে। এন মাসুম ফোয়া, দেখতে কইলে মহব্বত লাগের। ইবারে ধরি মারি কিল্লাই ফেলাদ্দে? ওডে তুই ন বুঝদ্দে, হঅদ্দে বেশি ন বুইজ্জো কেরা? হঅদ্দে তোঁয়াত্তুন আগে যা, হন ভুতুগ্গো মাথা ভুতুর গইল্যে, ইবা তোঁয়ারে বেংশাস গরি দিয়ে দে। মানুষ উগ্গুয়া বলে বড় থিয়াই। এহন রাতিয়া, দিন্নো টিয়া মিছিল মিটিং গরি ঘরে যারগই। ঘর এক্কানা দূরে। মানুষ উগ্গুয়া লক্কে। সালাম আলাইকুম। তেরা সালাম আলাইকুম ন হয় তে। তেরা কি হয় দে? সালাম আলাইকুম। জোয়াব ন দের। আবার দি, সালাম আলাইকুম। জোয়াব ন দের। আবার দি, সালাম দিবো দে হবার? উগ্গুয়া মাইনষে নইলে তিনবার। ইয়ার ফরে সালাম আর ন দিবো। ইবা হঅদ্দে বলে, হঅদ্দে, অদ্দা, তুই আঁরে ভোট ন দিলে ন দিবি এরি। অন্তত পক্ষে সালামর জোয়াব ন দিবি নে ওডো। আঁই ফুসি গেলাম মানে এবারে। সালাম দিলে সালামর জোয়াব তো দেনা ফরতো তোর তো। আচ্ছা, বেগ্গিন হন টনর ফরে, সালামর ফরে, আর উগ্গুয়া ইয়ার ফরে সুন্নত কি উয়া? মুসাফাহা। মুসাফাহা গরিবো দে হওয়াতে, দুই আতে। আজি এক মৌলানা সাব এক্কান হতা হইয়ে দে আঁর দিলে লাইগ্যে উয়া, হতা না সা। আঁরার দেশর মাঝে সালামর বাদদি মুসাফাহা গরিবার সতি দোয়া ন ফরিয়েরে দোয়া আর উগ্গুয়া বানাইয়ে। দোয়া ফরদ্দে কি, ইয়াগফিরুল্লাহু লানা ওয়া লাকুম। ইয়া দোয়া ফরদ্দে, আকো কেন আছো? হডে? মুসাফা গরদ্দে। যেদুক্কুন মুসাফা গরি কি হডে দোয়া ন, আকো কেন আছো? হুজুর কেন আছো? শেখ সাব কেন আছো? ইবা দোয়া বানাই দিয়ে দে মুসাফার। মানুষ ইবা এক্কানা ভোটর তোড়ো যাতে থিয়াইয়ে, সালাম টালাম গরি, হয়তো এক্কা মুয়ানাকা গরি, ভালা গরি যাইয়েরে ধরের দে, দেহের দে উয়া ইবা উগ্গা হাজু গাছ। কি গাছ? হাজুর গাছ। ইতে হদ্দে, ও মারে, ভোটর মহব্বতে এনগরি আঁরে আধা বানাইয়ে দে, হদ্দে হাজু গাছ দেইলে আঁত্তু ভোটর দেক্কে ভালা লাগে। মুসা আলাইহিস সালামর বউ কি হয়? ফোয়া দেইলে কিন্তু দুশমন দেক্কে ভালা লাগে, ও তো। তো কেন গইত্তাম হদ্দে? হদ্দে ন, হদ্দে ইবা আঁর ফোয়া বানাইয়ুম দে। ঠিক আছে। ফোয়া যেত্তে বানাবি হর, আঁই তোর লগে কি ফারিগম না? আবার যাইয়ে ঘরর মাঝে ঘটর মটর শুরু গইল্লে, আঁত্তুন ঘরত থাকি দিয়ে ন থাআ ন ফরিবো। ফোয়া ল। ও মুসিবত অইয়ে দে, ফোয়া ইবা লইয়েরে যেত্তে ঘরত গেইয়ে, হাঁদা শুরু গরিয়ে। হাঁদের দে, ভুক লাইগ্যে ফান লাগে। এহন মাইয়াফোয়া ইবারে দিলেও দুধ ন খায়, ইবারে দিলেও দুধ ন খার, ইবারে দিলেও দুধ ন খার। হন মুসিবতত বাইজ্যে, ফেরাউনে হদ্দে হন জ্বালাত না বাজিলাম দে ইয়া, আগে বউত শান্তিত আছিলাম, ইয়া ফোয়া উগ্গা আনিয়েরে এন মাথা মাতের দে, ঘরত্তুন তো থাই ন ফারি। মুসা আলাইহিস সালামর বইনে আইয়েরে আসিয়ারে হদ্দে, আসিয়া, হদ্দে আঁই বনি ইসরাইলর উগ্গা মাইয়াফোয়ারে চিনি, যেই মাইয়াফোয়ার দুধ অক্কল ফোয়ায় খায়। ইবারে হনো এক্কা হবর দিয়ুম না হনো? হদ্দে দঅ না। মুসা আলাইহিস সালাম মারে যাইয়েরে হদ্দে, মা, কি? হদ্দে বাঘর ভয় যিয়ত, রাইত দে ন মাতো। রাইত দে ইয়ত। যেই ফেরাউনত্তুন বাঁচাইবাল্লাই আঁর ভাইয়রে বাদশা তাদশা বানাইয়েরে ফেলাই দিলাম, ইয়া আঁর ভাই উইট্টো দে ইতার ঘরত। তই আজি কি অবস্থা? হদ্দে কি অবস্থা ন মা? ইতার মাঝে দুধ হাবাইবাল্লাই মানুষ তোয়ার। আঁই হই অনর হতা, চলো। মুসা আলাইহিস সালামর মা খুশি অইয়েরে দুঁর আরম্ভ গরি দিয়ে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম বলে চোখ দিয়েরে চাই দেখি, ঘরত মাঝে মা আইয়েরে ফোয়া কেমন খুশি অইয়ে। মায়ে আইয়েরে বইয়েরে ফোয়ারে কোলত মাঝে লই দুধ যেত্তে লাগাই দিয়ে, মার কলব ঠান্ডা, ফোয়ার হাঁদানি বন্ধ। সুবহানাল্লাহ। سارے عالم کے لیے جو پالنے والا خدا، خاص اس کے واسطے ہے جملہ تحمید و ثنا۔ মুসা আলাইহিস সালাম দুধ হার, মা খুশি অই গিয়ই। ফেরাউনে হদ্দে আঁর ঘরগান ঠান্ডা অইয়ে। ফোয়া ইবা লই যাইয়েরে ফাল গই। মাসে মাসে রাষ্ট্রীয় কোষাগারত্তুন তোরে আঁই বেতনর ব্যবস্থা গরি দিয়ুম। ফোয়া হার? মার। যার ফোয়া তে দুধ হাবার, আবার রাষ্ট্রীয় কোষাগারত্তুন টিঁয়ার ব্যবস্থা গরি দিয়ে দে হনে? রবে। হনে গরি দিয়ে দে? আল্লাহ গরি দিয়ে, রব। এই মুসা আলাইহিস সালামর মা মানি তেরগে দে, ফোয়ারে ঘুরাই ফেরাউনর এন্দি আনি, ফোয়া বাঁচাইয়ে, রিজিকর ব্যবস্থা গরি গিয়ে। এই রব শব্দ ইবা আঁই উদ্দা অনে যদি মানি তারি দি অই, আঁর উদ্দা অনরও দুনিয়াত থাকা অবস্থাত জন্নতর সার্টিফিকেট দিবো দে হনে? এতল্লা বলি আজিয়াত্তুন নিজর মনে মনে খেয়াল গরো গই। আঁই বিদেশত যাইয়েরে ঘর ফালির দি নয়, চুরি গরিয়েরে ঘর ফালির দি নয়, আঁর হামর দ্বারায় ঘর চলের দে নয়, আঁরে ফালন গরের দে আল্লাহ, আঁর দুনিয়ার মাঝে যা মানুষ আছে বেগ্গুনরে ফালিবো দে আল্লাহ। যে সমত মাঝে যিয়ান লাগে ইয়ানর ব্যবস্থা গরিবো দে হনে, বড় গরি হঅ চাই। إن الذين قالوا ربنا الله ثم استقاموا، ثم استقاموا। দিলর ভিতরে মজবুত গরিবো অই ফারে। এই সমত মাঝে কি হাম অইবো? যা সমস্ত মানুষ অলে কলবর ভিতরে আল্লাহ যে রব, ইয়ান বোয়া গরাইত ফারিবা, ইয়ানর মাঝে অটল থাকিবা, মানুষ ইবার জীবনর মাঝে কি অবস্থা অইবো? এই মানুষ ইবা যে সমত মাঝে হায়াত শেষ অই যাইবো গই, আঁর যদি হায়াত শেষ অই যাগই, অনর হায়াত্তান যদি শেষ অই যাগই দে অই, নির্দিষ্ট অবস্থাত মাঝে আঁত্তুন দনত্তুন দুনিয়াত্তুন যাগই ফরিবো। মউতর স্বাদ বিয়াগ্গুনত্তুন গ্রহণ গরা ফরিবো। এই মউত যেত্তে আই যাইবো গই, এই সমত মাঝে কি অবস্থা অইবো হইত ফারনি? আঁর হল্লাউয়া, অনর হল্লাউয়া উত্তর মিক্কা দি ফেলাইবো, ঠেংগিন দইন মিক্কা গরি দিবো, ভুড়িগল দুনুয়া বাঁধি দি ফেলাইবো। আত্তিন সোজা গরি ফেলাইবো, চোখ দুনুয়া বড় বড় অই যাইবো গই, মুখখান খুলি যাইবো গই, জিব্বাগান ফুয়াই যাইবো গই। আত্মীয় স্বজন বিয়াগ্গুনে ডাক মারি হইবো দে, ভাই আইসো না। এই আঁরার আত্মীয় স্বজন দুনিয়াত্তুন যার গই, মহব্বতর মানুষ দুনিয়াত্তুন যার গই। হনকিয়ে ডালিমর চিবি আর রস বাইর গরি হইবো দে এক চামিচ হাবাই দে। হনকিয়ে হইবো দে নয়, জমজমর ফানি এক্কেনা গরি হাবাই দে। চামিচ হাডি হাডিয়েরে গালর ভিতরে দের। এডে ভিতরে ন গলের, আর গলিলো জিব্বা ফুয়াই গিয়ই দে ইয়ান আর তস ন আইয়ের। মানুষ ইবার গড়গড়ি আরম্ভ অই গিয়ই। কিচ্ছু হই ন ফারেদ্দে মানুষ। এই সমত মাঝে কেন গরি গিয়ম? ও বে বন্ধু অল, ইদ্রিস কান্দলভী সাব রহমতুল্লাহি আলাই কিতাবর ভিতরে লেইক্কে, যে সমত মানুষত্তুন সকারাত শুরু অয়, এই সমত মাঝে কেন অবস্থা অয়, আল্লাহর পয়গম্বরে বয়ান ফরমাইয়ে দে, জরন ছাড়া জিয়াতা ছঅলর চামড়া খুলি ফেলাইলে, ছুলি ফেলাইলে, যেইল্লা হষ্ট অইবো, তার চাইতে বেশি হষ্ট সকারাতত দে মানুষ ইবাত্তুন অইবো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম হইয়ে দে, যদি এরে গরম ফানির ভিতরে যেই ফাকিরে যদি এরে ঢাকনা বন্ধ গরি দে দে অয়, ইবাত্তুন যেইল্লা হষ্ট অইবো, তার চাইতে বেশি হষ্ট অই যাইবো গই। এতল্লা এ বে বন্ধু অল, মানুষ ইবাত্তুন বেশি হষ্ট অইবো। এই সমত মাঝে কেন গরা ফরিবো? এই সমত মাঝে দুইয়ান আমল। এক্কান অইলদে সূরা ইয়াসিনর তেলাওয়াত। সূরা ইয়াসিনর তেলাওয়াত। এডে মাঝে মাঝে দেহা যায় দে, আঁরা দেইক্কি দে, মোবাইল উগ্গুয়া লই, বিড়ি উগ্গুয়া ধরাই, ইবা গালত এডেক্কে গরি রাইক্কে। বিড়ি ইবা এডেক্কে গরি। সেজি ইন আছে, ইন ন ফেলাই, ইন লাম্বা অই। ইন এনে নিজে নিজে বাঁই বাঁই ফরি যার গই দে। ইতে টুকা দিয়েরে ন ফেলার। কেন গরে? চোখ উগ্গুয়ারে হানা গরি, মোবাইল উগ্গুয়া বাইর গরি। আক্কো, হডে হডে, কি? হদ্দে আঁর দা মরি যার গই। তই? হদ্দে অবস্থা বেশি খারাপ। ফাইল্লে এক্কা সাহায্য আছে না? ইবারে গই, আবার গই। মাইনষে কি কয়? ওয়া, এক্কা আছে মাতো। এন্দি মানুষ অল আছে। দৌড়া যাচ্ছে, আর চিন্তা গরে দে এমন না ভাই। মাইনষরে গরম গরি হঅর দে। ইতারে যে হঅ এক্কা সূরা ইয়াসিন ফরছো না? হঅ দে তোরা ফরা এই। গত নিলি। অথচ এত্তে ফরা ফরেদ্দে কি উয়া? সূরা ইয়াসিন। ইতে গরেদ্দে কি? মোবাইল। ইতারে ফান্তইল্লা ফান্তইল্লা হতা। হদ্দে অবস্থা বেশি ভালা দেহা ন যার। নাকর মুন্না ভাঙি গিয়ই, হানর লতি ছিঁড়ি যার গই ফান লাগের। ইন তিন হই, ইতে এনে হতা হোয়াত আছে। হনো আমল, হনো আল্লাহ শব্দ তার মুখদি বাইর ন। ইতার ডইল্লা বেআক্কল মানুষ আর দুনিয়াত আছে না রো? হতা বুঝাই ন জানি আঁর বাপ অলরে আঁই। বিড়ি টানত দে, তোর হকল আছে নি ওডা? বেগ্গিন বাগাই দি আইস্যো যে নয় নে? বিড়ি হঅর এরি বেআক্কলর ডইল্লা, এডে হাবি নি? মরি যার গই দে এডে। সূরা ইয়াসিনর তেলাওয়াতে সকরাতর হষ্টরে আসান গরে। নবী আলাইহিস সালাম আরেক্কান কি হঅর? লাক্কিনু মাউতাকুম লা ইলাহা ইল্লাল্লাহ, তলকিন গরো। তলকিন গরো। ইয়ান দি যাই কলমা উয়া ফরো। এহর এহর, আস্তে আস্তে, মিষ্টি আওয়াজে। লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। দর দর গরি ন ফরিও। আবার মরি যার গই দে মানুষ ইবারে ফইত্তো ন হইয়ো। যদি অনর আওয়াজ উনি একবার ফরি গিয়ে দে অয়, বস। মানুষ ইবা মরি যার গই, চোগর ফানি ফেলার। কিরে হদ্দে হাঁদর কা? হদ্দে বাজি ন হাইন্দো হদ্দে না। আঁর ঘরত মেদি দুয়া বুড়া বুড়ি মা বাপ আছে। অনত্তু ফত্তিন ওষুধ লাগে। আঁই যদি মরি যাই গই দে অয়, আঁর মা বাপ ওষুধ হডে ফাইবো? ইতারা সিয়ন সইলর ভাত ছাড়া হাইত ন ফারে। দাঁত এক্কানা ফরি গিয়ই। যদি ভাত মোটা অয়, ইতারা হাইত ফাইত্তো ন, সিয়ন সইলর ভাত আঁর মা বাপরে হনে আনি দিবো? বিধবা বইন ঘরত আই গিয়ই ফোয়া দুয়া লই, এতিম ফোয়া ঘরত আছে, হনে চাইবো? আঁই যদি মরি যাই গই দে অয়, ফোয়া আঁর গুন তো এতিম অই যাইবোই। বাপ হইয়েরে হারে ডাকিবো? এতিম ফোয়ার তো হনো দাম নাই, সমাজত মেদে হনো সম্মান নাই। হালিয়াত্তুন লতি আঁর বউরে বেগ্গুনে হইবো দে লারি, জামাই খাই ফেলাইয়স, এইল্লা হই মানুষ অলে ঠেসারাইবো। মাইয়াফোয়া অলে বন্নাই গরিবো। আর হতদিন বাদে হইবো দে ঘর ইয়ানত মাঝে ন যাইস, নাস্তিয়া ধরিগি, ইবা জামাই হাই ফেলাই দে মাইয়াফোয়া, মরতফোয়া চামা ফইল্লে ইবা হাই ফেলাই। এই ঘরত মাঝে ন যাইস হইয়েরে বউরে লারি রাকিবো দে বেয়াগ্গুনে। আঁর বউর ইজ্জত ন তাইবো, মা বাফর সেবা হনে গরিবো, ফোয়া অলর সেবা হনে গরিবো? মানুষ ইবা টেনশনত মাঝে বাজি গেইয়ই। আবার 80 বছরর হায়াতর হিসাব যদি আল্লায় তোয়াই দেবই, আঁই কেনগরি দিয়ুম, মাত্তুন তো দিবার হনো ফথ নাই। এই সমত মাঝে মা বাফ থাকিলে ইতারাও হাঁদের, মানুষ বিয়াগ্গুনে যার যার হাঁদের, যার যার হাঁদের। আল্লায় বলে হইবো দে, যেই মানুষ্যুয়ায় আরা জীবন ভর আমি আল্লারে রব মানি লইয়্যি, এই মানুষ্যুয়া আজিয়া মরি যার গই দে বেশি ফেরেশানিত আছে। এ ফেরেশতা যা, যা, যা। আর 70,000 ফেরেশতার এক জমাত আল্লায় বলে ঘরত মাঝে ফোঁছাইয়েরে হইবো দে, ألا تخافوا ولا تحزنوا وأبشروا بالجنة. বন্দা, হিসাবল্লাই ন ডরাইস, আল্লাহ তোরে হিসাব সহজ গরি দিবো। সহজ হিসাব মানে কি? আল্লাহর রসুলে হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে দোয়া শিখাই দিয়ে, ও আয়েশা, যে সমত মাঝে আত্তান তুলিবা, এ সমত মাঝে দোয়া গরিবা, اللهم حاسبني حسابا يسيرا، اللهم حاسبني حسابا يسيرا. ও আল্লাহ, আঁর হিসাবখান সহজ গরি দন। সহজ হিসাব হইল্যা আল্লায় বলে কিয়ামতর ময়দানত কাফের অলর হিসাব গরিবো দে খুল্লুম খোলা, ইমানদাররে বলে ডাকিয়েরে আল্লাহর গাছ সাইডদি লই যাইবো। এবার হাছা হাছি আনিবো। আনিয়েরে কি হইবো? এ বন্দা, এক্কেনা গরি চা চাই। এই হাম এগিন তুই গরি গেছ না? ও আল্লাহ, হনো সন্দেহ নাই, বেয়াগ্গিন আঁই গরি। ঠিক আছে, হনো অসুবিধা নাই। তুই অইয়স যে বন্দা, আমি অইলাম দে আল্লাহ। এইল্যা হইয়েরে আল্লাহ হইবো দে, আমার নাম রহমান, আমার নাম অইয়ে দে রহিম। বন্দা যা, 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 আমি তোরে বেলা হিসাব জন্নত দান গরি দিলাম। ألا تخافوا ولا تحزنوا. ঘরত আছে যে ইতারাল্লাই তুই টেনশন ন গরিস। আল্লাহ, আমি আল্লাহ চলাই লই যাইয়ুম বই। وأبشروا بالجنة, জন্নতর সংবাদ ল। শুধু জন্নতর সংবাদ লইবো দে নয়, আল্লায় বলে জন্নতরে খুলিয়েরে দেখাই দিবো। সুবহানাল্লাহ। ও জন্নত ইয়ান খুলিয়েরে যেত্তে দেখাই দিবো, মরি যার গই দে মানুষ ইবা এতন হাইন্দে, ইয়া জন্নত দেইর আসিবো, এতন বেগ্গুনে বই থাইক্কে দে যিবাল্লাই, চেহারা সুরত আন্ধার গরি, ইয়া ইবা দেখি যায় বেগ্গুনে আসের ও। ঠিক আছে, ও জন্নত দেহা গিয়ে বুলি হঅর, বেগ্গুনে আসের, আঁরাও আসি, আল্লায় আঁরা বেগ্গুনরে একই সাথে জন্নতত রসুলর ফোঁয়ারে আসিবার তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.